ครับ และนี่ก็เป็นที่มาของชื่อหมู่บ้านเนาะ บ้านตาดโตนเนาะ นี่นะครับ ตัวนี้มันสิเป็นถ้ำ เป็นหินเนาะ แล้วก็เป็นตาดอยู่ตรงนี้ น้ำมันก็โตนอยู่แถวนี้เลยเนาะ นี่เป็นตาดว่านี่ ก็ได้ชื่อไปว่าบ้านตาดโตนเนาะ ข้างๆ เพิ่นก็เป็นสวนมันเบิดละ ถามผู้เฒ่าในบ้านเพิ่นแล้วเนาะ นี่บ้านตาดโตน นี่แหละ นี่ละตาดโตนว่าซั่น ตาดโตนของแท้ เลยพาทุกคนมาเบิ่งเนาะ สิได้เห็นที่มาของชื่อบ้านตาดโตน อ่อนเลย โตนมาแต่พุ้นละน้ำ โตนไหลทอดเนาะ ย่างไปก็ระวังไปอยู่เด้อ มันลื่นเนาะ ตาดโตน นี่แหละครับ